한입 안 먹으러 왔어요 대단한 음식은 한국에 먹으러 왔어요 해외에서 먹을래 저녁에 먹으러 왔는데 너무 맛있었어요 너무 맛있어서 너무 고소해요 아.. 너무 맛있어.. 아.. 진짜.. 진짜.. 아.. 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 뭐랄까 serait더라? 하나 더 맛있어 오늘의 하루를 마친다 하루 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 치즈볼 아 진짜 찰칵하고 이쁘다 허어어어 모짜렐라 맥주의 한 잔 소스는 한 잔 다진마늘 한 잔 한 잔 한 잔 한 잔 한 잔 한 잔 한 잔 한 잔 한 잔 한 잔 한 잔 한 잔 한 잔 한 잔